తెలుగు చిత్ర సినీ పరిశ్రమలో తన నటనతో ప్రత్యేక ఆదరణ పొందిన అతి కొద్ది మంది హీరోల్లో నందమూరి నటసింహం బాలకృష్ణ గారు ఒకరు. 47 ఏళ్లుగా చిత్రసీమలో తనకంటూ ప్రత్యేక గుర్తింపు తెచ్చుకున్న ఈయన దాదాపు 100కు పైగా సినిమాలు నటించి మెప్పించారు. ఫ్యాక్షనిజం, పౌరాణిక, సైంటిఫిక్, జానపద ఇలా కథ ఏదైనా పాత్ర ఏదైనా తనదైన శైలిలో దూసుకెళ్లారు. ఎంతోమంది అభిమానులను సొంతం చేసుకున్నారు. నందమూరి తారక రామారావు తనయుడిగా తన సత్తా ఏంటో నిరూపించారు. మరి ముఖ్యంగా నేటి తరం కుర్ర హీరోలతో కలిసి పోటాపోటీగా సినిమాలు తీస్తున్నారు. బాలకృష్ణ గారు ప్రస్తుతం బోయపాటి దర్శకత్వంలో అఖండ మూవీ చేస్తున్న సంగతి తెలిసిందే. మే 28న రిలీజ్ కావాల్సిన ఈ మూవీ కరోనా సెకండ్ వేవ్ కారణంగా వాయిదా పడింది. ఇప్పటికే షూటింగ్ పూర్తి అయినది. దీని తర్వాత క్రాక్ సినిమా డైరెక్టర్ గోపీచంద్ మలినేనితో మరో ప్రాజెక్టులో చేస్తున్నాడు బాలయ్య. ఈ మూవీకి సంబంధించిన అఫీషియల్ ప్రకటన వచ్చే అవకాశం ఉంది. ఇక తర్వాత వరుస సినిమాలను తీయడానికి బిజీగా ఉన్నారు బాలయ్య గారు. అటు సినిమాలోనే కాకుండా రాజకీయాల్లోకి వెళ్లి ప్రజాసేవ కూడా చేస్తున్నారు. హిందూపురం ఎమ్మెల్యేగా రెండోసారి గెలిచి ప్రజలకు అనేక అవసరాలు తీరుస్తున్నారు. ముఖ్యంగా ఈ కరోనా పాండమిక్ టైంలో హిందూపురం గవర్నమెంట్ హాస్పిటల్కి కరోనా ట్రీట్మెంట్ ఎక్విప్మెంట్ని దాదాపు 50 లక్షలు ఖర్చు పెట్టి మరీ తెప్పించారు. ఇక తమ అభిమాన హీరో పుట్టినరోజు అంటే బాలకృష్ణ గారి బర్త్డే జూన్ 10న ఈ రోజు అభిమానులు బాలయ్య బాబుకి శుభాకాంక్షలు చెబుతూ ఉన్నారు. అంతేకాకుండా ట్వీట్స్ కూడా చేస్తూ ఉన్నారు. అటు సెలబ్రిటీలు సైతం ట్విట్టర్ వెల్తిగా శుభాకాంక్షలు చెబుతూ ఉన్నారు. తాజాగా బాలకృష్ణ గారి పుట్టినరోజు సందర్భంగా ఆయన తనయుడు మోక్షజ్ఞ ఒక ఖరీదైన గిఫ్ట్ని ప్రజెంట్ చేశాడని సన్నిహితుల ద్వారా తెలిసిన విషయం. జూనియర్ ఎన్టీఆర్ కూడా గిఫ్ట్ని పంపాడని తెలిసిందే. ఇక తనయుడు ఏం గిఫ్ట్ పంపాడో అని అభిమానులు ఎదురు చూస్తూ ఉన్నారు. ఆ గిఫ్ట్ ఏంటో కాదు, ఒక ప్రముఖ కంపెనీకి చెందిన ఖరీదైన కారు ప్రజెంట్ చేశాడని టాక్. ఇక ఆ కారు ఖరీదు తెలియరాలేదు. ఇక మోక్షజ్ఞ సినీ ఎంట్రీ గురించి ఈ రోజైనా ఒక క్లారిటీ ఇస్తారని బాలయ్య అభిమానులు ఆశపడుతూ ఉన్నారు.